ก็ไปดีแล้วมันก็ คือเปื้อนแต่น้องจอยเฮือนเจ้า จักมาม่ามาหยังข่มใส่ชะชายอยู่นำนั่น เป็นถุงมาม่ามาหยังอะ อันเวลาอันเฮาต้มเฮาหยังน่ะ เผาไฟถิ่มโลด เอาไปนั่นก็ไปถิ่มบังเฮ็ดถังขยะ เฮ็ดบ่อนจุขยะให้แล้วไปถุงยางเกลื่อนอยู่ ถังสีถังหยังก็ล้าง ใส่น้ำใส่หยัง ไว้ใส่น้ำใส่หยัง เฮ็ดให้รักษา จะต้องรักษาและเฮ็ดให้ แล้วบ่แม่นสิเฮ็ดแล้วได้ปะ อันนั้นเลย กับสบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ เบิดสมองสบอน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กับสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงไชยใจเกินร้อยพี่น้องเนาะ อีกคือเก่าคือเดิมพี่น้องเนาะ เพิ่มเติมก็กลับเข้ามาทางนี้ มาแต่เช้าอยู่มื้อนี้พี่น้องเนาะ มันสวยฮ้อนแดดพี่น้องเอ้ยเนาะ สวยหลายก็ฮ้อนแดด เวียนเข้ามาทางนี้คือเก่าพี่น้อง นำพ่อแม่พี่น้องเอฟซีเบิดสู่ผู้สู่คนที่เข้ามาเบิ่งมาชมเนาะ เข้ามาให้กำลังใจ ครับผม คิดฮอดคิดถึงพี่น้องเนาะ แต่ละคนแต่ละคลิปพี่น้องเนาะ จั่งใดก็มาเบิ่งมาชมกันเด้อพ่อแม่พี่น้องเนาะ ทางฝั่งไทยฝั่งลาว หรือว่าทางต่างประเทศพี่น้อง ที่เขามาเบิ่งมาชม คอยให้กำลังใจเนาะพี่น้อง เดี๋ยวเวียงสิรีวิวให้พ่อแม่พี่น้องเบิ่งคลิปเนาะพี่น้องเนาะ แต่ละช็อตแต่ละนั่นไปพี่น้องเอ้ย จั่งใดก็มาเบิ่งมาชมกัน น้ำกินแล้วก็ถิ่มไปเลย บ่อยากเก็บ น้ำอ่างน้ำขังไก่ เริ่มหกแล้วบัดนี้ น้องจ้อยอนามัยบ่ได้เลย ซื้ออันมะม่งมาม่ามาให้ก็ถุงมันบ่ค่อยเก็บอันนั้น ถิ่มถุงมันสะอยู่ รถมันคือว่าเพิ่นพากันเอาขึ้นมาไว้เทิงห้องครัวนี่พี่น้องเอ้ยเนาะ บ้าน ตัวนี้เป็นรถบ่าวสง เมื่อกี้นี่รถน้องสละพี่น้องเอาลงออก เต็มนะ สามคันสี่คันแหละเพิ่นเอาขึ้นมาไว้ เอฟซีหลายๆคนว่า อันมีฮั้วแล้วเป็นหยังคืออันเอารถขึ้นไว้เทิงเฮือน เพิ่นว่าเนาะพี่น้องเนาะ เอาง่ายว่าแถวนี้มันโจรหลายพี่น้องเอ้ย โจรหลายได้เฮ็ดให้ยามเที่ยงน่ะเนาะพี่น้องเนาะ ขโมยกระโจน สายตู้เย็นคือว่าถอด มันเป็นอีหยังจั่งถอด หลังตู้เย็นบ่คือว่านะ ตู้เย็นนี่ก็จักแต่นะ ไปเร่งมันน่ะดี มันก็เป็นน้ำแข็งนะ ก็เด้งขึ้นจนอันนั้น เป็นน้ำแข็ง จนเป็นแข็งก้าม จนปิดตัวนี้บ่ได้ แต่ซื้อมาบ่ได้ล้างจักเทื่อซ้ำบ่จัก ซ้ำตู้เย็นฮ้างนะบัด น้องจ้อยเอ้ย เขากระดอกกระแด้งก็บ่ยอมนะ ทำความสะอาดบ่ได้ น้ำจักหน่อยมันก็อันนั้นนั้น บ่หาผ้าลายขาดมาใส่ ยังบัดซักเครื่อง สบายดีเด้อ สบายดี ปลดตู้เย็น น้องจ้อยปลดตู้เย็น ล้างตู้เย็น ยังบ่เคยล้างจักเทื่อ ซ้ำบ่จัก ขาซื้อมา ยังบ่เห็นเพิ่นล้างนะ ได้ ดูแลเฮือนบ่ได้แล้วน้องจ้อย ทางบนด่างเก็บไว้ใส่ได้ ทางสี สบายดีน้องจ้อย คือเปื้อนแต่น้องจ้อยเฮือนเจ้า จักมาม่ามาหยังข่อมใส่ชะชายอยู่นำนั่น เป็นถุงมาม่ามาหยังอะ อันเวลาอันเฮาต้มเฮาหยังน่ะ เผาไฟถิ่มโลด เอาไปนั่นก็ไปถิ่มวางเฮ็ดถังขยะ เฮ็ดบ่อนจูดขยะให้แล้วไปถุงยางเกลื่อนอยู่ ทางสีทางหยังก็ล้าง ใส่น้ำใส่หยัง ไว้ใส่น้ำใส่หยัง เฮ็ดให้ฮักษา จะต้องฮักษาและเฮ็ดให้ แล้วบ่แม่นสิเฮ็ดแล้วได้ปะ อันนั้นเลยไปเลยบ่ได้เด้ ดับแรกตื่นมาต้องหาปัดกวาดเฮือนซานให้มันนั่น ทางเฮือนครัวก็จักไปสั่งเขาก็ดอกกระแดงย้ายอยู่ ตู้เย็นก็บ่มีน้ำเด้งขึ้นจนนั้น มันก็ก้ามนะน้ำแข็ง มันบ่นั่น เอา มันบ่เสียบไฟว่าจ้ะ ข้อยถอดไฟนะ เสียบน้ำแข็งเปื่อยไว้สิล้างตู้เย็นให้ มันคงเปื้อน มาถอดไฟแรงวานนี่ แล้วมันนั่นเปื้อนแฮง เบิ่งน้ำแข็งผุจนน้ำห้องนั่นมันก็จนนั่นน่ะ ถอดไฟไว้อยู่ติ ถอดอยู่ ถอดแล้วยังให้เขาล้าง ถอดคืนนี่มัน บัดนี้คำเฮาบ่ให้น้ำใส่น่ะ บ่ต้องเร่งมัน ให้เร่งขึ้นสูงโพด มันใส่คาเดียวมันก็เป็นน้ำแข็งนั่นแหละ โอ้ มันกลัว มันกลัวฮ้อนหายกระแลมผู้อันเด้ง เร่งขึ้น ว่าน้ำแข็งก็เต็มหมดโอบหมดแล้ว ถอดเด้อเฮ้ย มันโอบหลายแล้วมันก็เปลืองไฟ ตู้ก็ได้นะ ให้พอถอดคืน ถอดแล้วมื้ออื่นยังล้าง คือว่าถอดแต่คืนนี่บ่ แม่น ถอดแต่คืนนี่ยังเปื่อยออกบ่เบิดอยู่ ยังบ่ ยังเต็มอยู่ฮะ เร่งมันอันนั้นโพด พอถอดคืนนี่ ถอดแล้วก็ว่ากลางเว็นมาแล้วมันละลายหมด ก็เลยสิล้างให้ มันเปื้อนแฮง เปื้อน เขาจะว่ามีแต่คาว บ่กล้ากินน้ำ เออ ถงพยัง ถงขี้ผอกขี้เพี้ย น้ำหั่นก็เก็บออกไปถิ่มโลด มันบ่ได้ใช้แล้ว มันเฮิงเลย จักแต่เสียอย่างเนาะ จักแต่นั่น ข้าวเอาน้ำไปล้าง หาเก็บหากวาดเลยตอนนั่นก็นั่น วานนี้จะว่าถูแต่อันเฮ็ดถูคือแต่ทางถูแต่ทางนอกก็คือไปจักทางในบ่ได้ถูไปจักทางในเฮือน ซื้อน้ำมัน เขาสิดูดปลาอยู่ในบ้านใหญ่ ตามห้วย ใกล้บ่อน เหมือนวางของน้าบ่าวนะ วางว่าของน้าบ่าวบ่เวียน วางของเขาบ่เวียน บ่เวียน เจียม เจียม จังดอกงวดเลยก็ เขาเอาน้ำมาเลยเนาะ เอาน้ำมา เอาลงไปซื้อน้ำมัน ซื้อน้ำแข็งเด้อลูกเด้อ ดูดปลาใส่หนองบ่ ดูดห้วยนะ เพราะวังตัวมันขาดวังแล้ว ห้วยตาห้าวแล้วมันขาดวังแล้ว มันอยู่บกแล้ว พัดเห็นปลาบ่อนมายังละดูด ย่านฝนตกมาเลย เขาบ่ได้ห่วงบ่ใช่นาบ่ วังไผวังมันเด้ เป็นนาไผนามันบ่ นา วังนา วังไผวังมัน โอ้ วังนาของน้องชายเด้ สามวังสี่วัง พากันปันกันเลย ซึ่งนาไปมาปันกัน ไผสิห่วงวังใดวังใด เอาสลามลงอื่นไว้ ยามตกเดือน 11 มา โอ้ หมดหลาย แม่บ่เห็นนะ ปุ้นขนาดที่นอนบนมันไปอีเด้นึงกระเป๋า น้ำแข็งมันผุขึ้นตั้งแต่หลายเฮิงเติบแล้วพี่น้อง เด้งตู้ไม้นั่น อันนี้น่ะมันปิดตู้บ่ได้ น้ำแข็งมันผุ เลยถอดปลั๊ก แก้วถอดตั้งแต่เมื่อคืนนี่ยังน้ำแข็งยังบ่ละลายอยู่ คันว่าเป็นหน้าร้อนนะนี่ อันนั้น บอกเอาแหละพี่น้องเนาะ อันเทื่อบางทีเอฟซีเพิ่นเบิ่งมุมมองของแต่ละคนน่ะ บ่าวเวียงเว้า บ่าวเวียงจ่มก็บางเทื่อก็สิว่าเฮาเว้าเป็น แต่สิฟังบ่ฟัง และสิอันนั้นก็บ่อันนั้น แล้วก็แล้วแต่ของอันแต่ละบุคคลนะ เวลาเฮาบอกบางเทื่อก็สิฟังแหน่บ่ฟังแหน่ ก็คือว่าช่วยนำเต็มที่แหละพี่น้อง สิ่งทุกอย่างที่เฮาเฮ็ดกะ ถ้าว่าเป็นอันไฮ่เป็นนามาหยังก็คือว่าปรับให้ดุนให้ บ่ฮู้ว่าสิเฮ็ดเป็นหรือบ่ จังนะ นั่นแหละพี่น้องเอ้ย จังว่านั่น ถ้าว่าบ่มีอันทางครอบครัวลุงแก้วนี่ แฮงสิจักสิว่าแนวใด บางเทื่อบางทีเฮาบอกมันคือแบบ บ่ละ เขาเจ้าแบบ เคยอยู่ในอันสังคมแบบบ่อันนั้น ในคำเว้าของบ่าวเวียง บางเทื่อมันก็สิเฮ็ดให้อันการบอกการสอนยากหั้นนะพี่น้อง คำเว้า มีแต่ว่าเฮาก็พยายาม แต่ว่าเอฟซีบางเทื่อก็บอกหลายก็ เอฟซีนี่ ในมุมมองของอันเอฟซีนี่ บางเทื่อสิเป็นอันการเว้าเวียงเว้าเป็น นี่แหละพี่น้อง บางเทื่อถ้าว่าเฮาบอกหลังไมค์ เอฟซีก็อาจสิบ่ฮู้ แล้วก็เวลาเฮาบอกหลังไมค์ บางทีก็บัดเฮาเข้าไปหาน้องๆ น้องๆก็บ่ยอมปากนำอีก แล้วก็บ่อยากอันนั้นอีก เนาะพี่น้อง ให้เข้าใจ คือว่าเขามาเฮ็ดเวียกนี่ ถึงแต่อันนั้นนี่นี่ ก็คือว่าบ่ได้แม่นแต่นั่น เมื่อยต้องมาคอยนั่นนำบางเทื่อ บางสิ่งบางอย่าง แต่ก็อยากให้อันน้องๆอันนั้นหั้นแหละ แต่ละคนนะพี่น้อง เฮาจังคอยบอกคอยสอน แต่ลุงแก้วกับเมียนี่ก็ลำพังครอบครัวลาวนี่ก็เป็นครอบครัวใหญ่เนาะพี่น้องเนาะ แล้วสิบอกลูกๆลาวอีกนะ เฮาจังพยายามมันเซฟน้องๆ แบบบ่ให้ปล่อยปละละเลยในการถึงเฮือนซานเฮา ผู้ใหญ่สิสร้างให้แล้วแล้วนี่ เฮาก็ต้องรักษาทุกสิ่งทุกอย่างหั้นแหละพี่น้องเนาะ คือว่าเวียงเคยเว้าหั้นแหละ บ่แม่นว่าผู้ใหญ่เพิ่นสิยื่นมือมาช่วยจนเฒ่าอันเฮือนซานมาหยังแล้วเบิดดีรอ อันทุกสิ่งทุกอย่าง เพิ่นบ่ได้อยู่นำเฮาไป จนก็เห็นมาหลายๆเคสเลยแหละพี่น้องเนาะ ที่ว่าเพิ่นช่วยแบบเต็มที่ทุกสิ่งทุกอย่าง เพิ่นก็บ่ได้อยู่นำเฮาแบบตลอด แล้วก็เพิ่นก็ปล่อยวาง แล้วก็ให้ใช้ชีวิตประจำวันไป ใช้ชีวิตดำรงชีวิตของเจ้าของไปหั้นนะพี่น้อง อันนี้คือกันที่บ่าวเวียงเฮ็ดคลิปมานี่ก็ ถ้าว่ามื้อใดมื้อหนึ่งเนาะ ต่อไป หรือว่าปีหน้า หรือว่าปีอื่นๆเนาะ ปีต่อไป สมมุติว่าเฮาบ่ได้เข้ามานี่ เข้ามาจอบมาหยังนี่ สภาพในบ้าน ในสภาพนั้น มันสิเป็นแบบใด ก็มีแต่ว่าติดตามไปเนาะ ก็ตามที่ว่าเฮาเห็นมาหลายบ่อนนี่ ถ้าว่าบ่มีผู้บอกนี่แฮงอันนั้นเลย ในบ้านในเฮือน แต่ส่วนสิแก้ไขบ่แก้ไขก็ ปรับโตบ่ปรับโตก็อันนั้น ก็เคยบอกหลายเทื่อแล้ว แต่ว่าสิแก้ไขตัวเอง หรือว่าสิปรับปรุงตัวเองนี่ก็ อันนั้นบอกหลายก็บ่เข้ามาหาเฮา เพราะว่าเฮาบ่แม่นอันพ่อแม่นแม่เขาเนาะพี่น้องเนาะ เว้าหลายก็ส่ำเว้าหั้นแหละพี่น้องเอ้ย ส่ำเว้าหั้นแหละ ที่ว่า คือว่าอันดับแรกคือเฮาอยากให้เฮ็ด หรือว่าเฮา เฮาอยากให้ทำนี่คือว่าให้เอาความสะอาดของบ้านของตัวเองนี่ก่อน ก่อนสิไปอันเฮ็ดเวียกเฮ็ดงาน คือบ่าวเวียงเคยสอนนั่นแหละ ตื่นมานี่ต้องรักษาความสะอาดในเฮือนของตัวเองเนาะพี่น้องเนาะ ให้มันแล้ว แล้วเฮาจั่งสิเฮ็ดอย่างอื่น บ่แม่นว่าเฮาสิไอ้นั่นนี่แหละพี่น้อง ต้องให้มันไล่ในจุดนี้ ถ้าดูแลอันส่ำนี้ เฮาก็ถือว่ายังออกไปเฮ็ดเวียกข้างนอกยังบ่ได้พี่น้องเนาะ เฮาต้องรักษาในจุดนี้ ต้องแก้ไขในจุดนี้พี่น้อง ยังสิมีหลายอย่างให้น้องๆเพิ่นปรับปรุงเนาะพี่น้องเนาะ คลิปนี้ก็สิประมาณนี้แหละ ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย คลิปนี้ก็สิร่ำลาพ่อแม่พี่น้องไป อยู่ดีมีแฮงเบิดสู่ผู้สู่คนพี่น้องเอ้ย น้องๆสิแก้ไขแนวใดก็แล้วแต่ อย่างใดก็มาเบิ่งมาชมกันพี่น้องเนาะ คลิปนี้ก็ลาไปก่อนพี่น้อง อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ ฮักแพงคือเก่าคือเดิมพี่น้องเอ้ย มีแต่ว่าสิตักเตือนแล้วสิอันเอิ้นเพิ่นมาทำความสะอาดมาเสร็จ จั่งใดก็มาเบิ่งมาชมกันพี่น้องเอ้ยเนาะ ล้างตู้เย็นพี่น้องเอ้ยเนาะ คลิปนี้ก็ลาไปก่อนแล้ว อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ ขอกล่าวคำว่าสบายดี สบายดีเบิดสู่ผู้สู่คนเด้อเนาะ